เสียงจ๊อยเสียงซอนะครับ ขอฝากเป๋นลูกเป๋นหลานนะครับ ปี้น้องบ่อแก้วบ้านเฮานะครับ แต่พ่องเล่นพ่องสูนกั๋นไปเนาะแม่เนาะ ดู ยังมีป้อคนนั่งแถวตังหน้าปู้นเน่อ ก่อนบ่หันหน้าเจ้าซอที โคตรเข้ามาตังในเพ่ก็ได้นะเจ้า ผ่อเจียงซอนี่บ่ใจ้เหมือนเฮาผ่อทีวี อะหยังไอ้ ถ้าเฮาผ่อทีวีนี่แหล่ง ผ่อใก้นี่แหล่งสายต๋าเสีย อ๋อ แล้วผ่อเจียงซอเหรอ ผ่อเจียงซอนี่ผ่อไก๋ๆ แหล่ง ผ่อไก๋นี่แหล่งหันหน้าเจียงซอที ดู โคตรมาใก้ๆ เพ่ก็ได้แม่เหย บ่ถ้าห่วง เจียงซอป้าใจ๋นี่ฉีดยาเรียบร้อยอยู่ โอ้ ฉีดยานะมันหมากอะ โอ้ย วันนี้ร่วมแสดงความยินดีนะเจ้า กับคุณพ่อจรวย แล้วก็คุณแม่นิภาวรรณ นิภาพันธ์ นิภาวรรณ วันนี้ได้ขึ้นเฮือนใหม่หลังงาม ก้าก็เป๋น 5 ล้านป๋ายก่อนเนาะ 5 ล้านบ่ได้นะอ้ายเนาะ หลังไหน เนี่ย หลังนี้ 5 ล้าน เจ้า ปดโตโต เมื่อใดเฮาจะได้อยู่อย่างอี้เนี่ย โอ้ สุดปี๋สุดแล้ง ยังหาบ่ได้ยังเปิ้นเปิ้น โอ้ย โอ้ ก็ต๋ำส้ม โอ้ เปิ้นเกือกั๋นจ๋น กิ๋นกั๋นจ๋นเหลือ เกือกั๋นจ๋นอิ่มนะเจ้า เจ้าซอกิ๋นป้อบ่แป๊แม่เหย กึ๊ดเถิงนะสมัยตะก่อนเนาะ ง่อมได้ยินเสียงปี่เสียงซึง เจ้า ลอน ศาสนาพุทธมันจะมุดสูญหาย เพราะคนสมัยเขาปากั๋นนะมองข้าม พวกซื้อวิหารไปแป๋งจองแป๋งบ้าน หื้อหมู่ฝรั่งเข้าไปอยู่อาศัย โอ้ย อย่าอั้นนะ เสียงใค่แหบอยู่มานะแม่เนาะ เอาน้ำร้องไง เจ้าเอ้ย เพราะกะมันเป๋นบ้านเมืองเจริญ เขาเลยหลงเพลิดเพลิน จ๋งป้อลืมของเก่า พ่องเขาก็ละแถวพระธรรมพระเจ้า ต๋ามกรรมคนเฒ่าว่าเขาจะได้กิ๋นดินนะ มันกะตึงจริงอย่างโบราณว่าไว้ มีนามีไฮ่จ๋นปอได้ขายกิ๋นนะ คือว่าบ้านเปิ้นเข้ามาช่วงชิง พ่องได้ขายตี้ดินปอจ๋นเสี้ยงจ๋นซ้ำ ขายตี้อ่ะ เออ บ่ไปตังบ้านอ้ายน่ะ บ่าเดี่ยวบ้านอ้ายนาบ่มีละ ขายหมดแล้วกา เหลือกะต้ง โอ้ มันก็อันเดียวกั๋นนั่นแหละ ละอ่อนบ่าเดี่ยวเขากิ๋นเบียร์กิ๋นเหล้า ฮ้องป้อเสือเฒ่า ฮ้องตุ๊เจ้าเสือเหลือง เขาว่าไปเลยแต่ เน่อเจ้า อ้ายมากึ๊ดเถิงหาคนเฒ่าตะก่อน เจ้าป้อเหมาะกับแม่หมอน ป้อใจ๋อ่อนใจ๋แจ้ง แหมมาน้อยคนธรรมดา แสมันมันจะได้ใจ๊กอมต๋ามต๋ำแหน่งนะว่าไว้ ตกต๋าเปิ้นก็ปูนดีใค่หัว ตกต๋าตั๋วก็ปูนดีใค่ไห้ ป๋าเยี่ยมจะแป๋งแฮงป๋ายม้อย ก้างเฒ่าจะขุดอยู่ ปูดินนะ ศาสนามันบ่แลสุดซ้อย กบมาเขียดน้อยจะไล่กิ๋นงูสิง ป้อใจ๋บ่าเดี่ยวใค่เป๋นแม่ญิง อ้ายก็กั๋วน้ำปิง มันบ่ไหลลงใต้ มันยองแม่เปิ้น กับคนสมัยมาใหม่ นี่ละเนาะ น้องละนาย มันปิ้นไปแล้วน้องเหย ปิ้นหมดบ่าเดี่ยวนี่นะ ในศาสนาบัดแล นจะสุดซอยเปิ้น แหมน้อยจะแม่นบ่แข้งบ่เคือ อันนี้กำโบราณเมืองเหนือ บ่าเดี่ยวมันเกิดมาแล้วว่าน้องลา ฉะนั้นแหละกาน้อง จะซออ้ายเขาจะว่า นี่ละน้อง น้องละนา มาเจิญนะเจ้าคุณแม่ มานั่งฟังซอยรอบบ่ายได้นะเจ้า สมัยบ่าเดี่ยวก็เป๋นสมัยนิยม เขาห่มใส่เสื้อรัดทรง ใส่กระโปรงทรงฟิต วัยรุ่นหนุ่มสาวรุ่นจีจิตลิด แฟชั่นกำลังฮิต เขาห่มจีดังจีหู จีหยังก่อ จีหูเนี่ย จีหู เอาดอกหูเข้าใส่เนี่ย มันปีนเนี่ยไปละ ปี้อ้าย สมัยบ่าเดี่ยวมันเป๋นสมัยนิยม เขาใส่เสื้อรัดทรง ใส่กระโปรงทรงฟิต วัยรุ่นหนุ่มสาวหม่อมจีจิตลิด แฟชั่นกำลังฮิต เขาห่มเจ้าสะดือ ย้อมผมแดงแต่งผมโมฮอค ก็เรื่องยุบเรื่องก่อน เขาก็ยังบ่ถือ ยุบแข้ง ยุบขา ยุบไหล่ ยุบมือ กาใค่ยุบสายดื้อ ก็ตี้มีบนต้องหน่อย มือวุยไว้ เดี๋ยวเอาคืนมัน เตะ เตะนี่พอ เอาเตะบ่ได้เนาะ สมัยบ่าเดี่ยวห่มเกาะอกเกาะฮิม ก็มันเป๋นเรื่องแม่ญิง บ่ใจ้จะเดือดฮ้อนใผ เน่อเจ้า สมัยบ่าเดี่ยว นุ่งกระโปรงป๊นเข่า เพราะคนเฮาบ่าเก่านุ่งสิ้นเปียงต๋าตี๋น สมัยบ่าเดี่ยวเขาห่มเกาะอกเกาะฮิม เพราะคนเฮาแม่ญิง แต่ก่อนนุ่งเสื้อบ่าห้อย บ่าเดี่ยวมีห้างโลตัสโรบินสัน แต่ก่อนใค่อยากกิ๋นหยัง ซื้อต๋ามตู้กาดน้อย สมัย พ.ศ. 2500 ก็ขอปี้น้อยสู่จะไป ซึ่งตึงรถยนต์ทีวีอันใดก็มีพร้อม เพราะคนแต่ก่อนเปิ้นนั่งขอจอนั่งเคิง สมัยบ่าเดี่ยวมีมือถือไว้กั๋นลืม เอาไว้โทรเถิงหากู้เขตกู้ห้อง แต่ก่อนตี๋ก้องฮ้องจาวบ้านประชุม บ่าเดี่ยวมือถือเถิง ติดต่อซอก็สะดวก นี่แหละน้อง น้องและนาย สมัย สมัย เฮ้ย สมัย สมัยยังไง นายมอนเปิ้นหาตั๋วก็หา เปิ้นฮิตั๋วก็ฮิ จะไปเมาขี้จิ๊กฮักษาไว้หื้อใผ ก่อนอู้อย่างอี้ก็หันอี้บ่เป๋นไร ตึงบ่ตันสมัยกับปี้น้องจาวบ้าน คนตั๋วจะอยู่อย่างกับคนโบราณ ตึงบ่ได้ปะกั๋นกับจาตินี้แน่แน่ นี่แหละโน่ น้องกับบ่าวจ้างซอ มันจ้างเหม็นขี้แฮ จะไปว่าเหม็นขี้แฮกะ โอ้ เหม็นขี้แฮ โอ้ บ่ใจ้จ้ะ ขี้แฮจ้างปีเว้ย เอ๊ะ เออ สมัยบ่าเดี่ยวอะหยังมันละกะเป๋ง แต่ก่อนสตางค์แดงมีก้าเหลือขนาด สมัยบ่าเดี่ยวมีเงินมอก 20 บาท ซื้อจิ๊นมาลาบได้ตี๋นตะวินหี โอ้โห วินหู วินหู โอ้ย ตี๋นน้อยแต่น้อยกว่าแต่ เจ้าเอ้ย สมัยบ่าเดี่ยวข้าวของหยังมันกะเป๋ง แต่ก่อนสตางค์แดงมีก้าเหลือขนาด สมัยบ่าเดี่ยวมีเงินมอกกะ 20 บาท กะซื้อกะจิ๊นมาลาบได้ตี๋นเต้าลิ้นฟัน กะโหยกะเป๋ง กะแฮกะถูก ลูกกะปอนลูก หลานกะปอหลาน กิ๋นก็ดีกิ๋น ตานก็ดีตาน เมียก็ช้ำมา มันเป๋นนมยันต้องกอง เออ มีเมียแล้วกะ บ่ใจ้เมียอ้าย เมียใผ เมียจ้างปีนะ ปี๋ก๋างนี่ หลวงเอาไป 300 เมียน้อยเอาไป 7,200 โอ้โธ่ สองมาตรฐานแล้วนี่ พระคุณเมียเน่อเจ้า เสียยาหมอเธอ เปิ้นมานะป้อเนาะ เวลา ป้ารวยมีงานก็ขึ้นบ้านใหม่วันนี้ เอาเจ้าซอจ้างปี้เฮามานั่งจ่างหาม ได้มาจ้อยอุ้มก็ได้มาซ้อมมัน ปี้น้องวงวานก็สิบสาวเจ้าบ้าน มีก๋านก็มีงานยังบ่ปอ เอาจ้างจ้อยจ้างซอ เฮามาจูจ้อยกำ เจิญตางหน้านะครับเน่อ กิ๋นข้าวตวยฟังซอตวยหน่อย กะกิ๋นนะข้าวว่าต๋อนนะถ่ายแห้งนะนั่งแห้งนะเปิ้นนะหื้อกะมาห้ามาสองแม่คนหลาย สวัสดีครับมาคุณหญิงคุณนาย บ่ว่ากลุ่มสตรีแม่บ้านนะ บ่าเดี่ยวเปิ้นย้ายมานั่งหน้าผามซอ จ้ะ กำเปิ้งกำปองอะคึกอะละมาเปิ้งละมา บ่าเดี่ยวกลุ่มสตรีแม่บ้านนะเปิ้นมานั่งฟังจอยาฟังนะ เซ้ย เอาละเนาะ ก่อนตี้จะซอกจะขอสากับเนาะ มาเติมบ่าว่าเด็กขาละอ่อนละหลายลำ วันนี้มีก๋าน วันนี้มีงาน ผมกั๋วก๊อม บ่าแง้มหลอดออกปากจ้องจ้อง มันบ่ปอถูกจิตถูกใจ๋ ผมจะขออภัยตึงสายปี้สายน้อง จิมละเนาะ ลวดขอสวัสดีกั๋นแถวท่านตี้เคารพ กับผู้มีเกียรติมียศ ก็เป๋นเส้นเป๋นสาย เติงบ่ว่าเต้าขุนบุญนาย เติงบ่ว่าก็คนเฒ่าคนแก่ ก่อนเปิ้นใหญ่ จะฮ้องเป๋นหนุ่มก่อนอาวุโสสูง ก็ถือเป๋นป้อเป๋นแม่ ขอสวัสดีแถวคนเฒ่าคนแก่ ท่านตี้มาแว่ในงาน อู้ดีๆ ไปก่อน แรงมาจ้างลุงหลัง มาบอกแก้วจะม่วนใจ๋ละขนาด เติงบ่หื้อมีกำอันหยังมาสูนนะ ขอขอบคุณกับปี้น้องมาเกื้อหนุน ได้มาร่วมบุญกับตวยกั๋นดังอั้นนะ ขอบคุณไปแถว ก็แม่ครอบแม่ครัวน้ำอ่อมเกงหนัวอร่อยดีเจ้นลำ นับเป๋นมือกระซิบมานิ้วว่าผมจะยองขึ้นนะลำมาขอสวัสดีครับ ปี้น้องตังหลาย บ่ว่าจะมีหญิงตึงบ่ว่าป้อจาย เฒ่าแก่แหล่หลาย ตึงคุณป้อคุณแม่ กั๋นนะเปิ้นใหญ่ ไอ้จะฮ้องเป๋นลุง อายุเปิ้นสูง ถือเป๋นเฒ่าว่าเป๋นแก่ ขอสวัสดีตึงคุณป้อคุณแม่ต้านตี้มาแว่ฟัง ไหว้มันค่อยๆ ตี๋นอ่อนมืออ่อนเน่อ มีก๋านก็มีงานเกิดกับบ้านกับจอง หัวใจ๋เจ้ามอนเติงมาแลกำขอ โอ้ เป๋นกำจ๊อยก็ย้อย เป๋นกำซอ เต๋มใจ๋แต๊หนอมาปากต่อคอ ย้ำมาตี้ไหนไหนก็มาปะใส่กั๋น สีวันฟ้าคำก็ต่างมาจูจ้วยกั๋น จิมละเนาะ ลูกหลานสองคนเฮาได้มาซอวันนี้ ขอสุมาเจ้าตี้ก็เจ้าแดงเจ้าหุ่น ขอสุมาก็ปี้น้องผู้คน เจ้าซอนนั่งตังบน คนฟังนั่งอยู่ตังลุ่ม เฮาลวดขอสุมอกสุมา เติงบ่ว่าคนเฒ่า บ่ว่าคนหนุ่ม เจ้าซอนนั่งบน คนฟังนั่งอยู่ตังลุ่ม มาลูกหลานจะขอกราบอภัย เที่ยวหัวตังไปก่อน ก่อนจะลุงลังมาหลุด นานาจิตต่างอินก็ตึงมาจังว่า ต่างคนมันต่างจิต ต่างคนก็ต่างใจ๋ เวลาจ้างซอเฮาได้หลั่นออกไป กั๋วมันบ่ถูกใจ๋ สิบสาวเจ้าบ้าน มือ 10 นิ้วก็ลูกจะขอสุมา ก็ปี้น้องเอาอาตี้เปิ้นนั่งอยู่ลุ่มหาน และน้อง กำจ้อยกำซอมันเป๋นของอากาศมันนี่เหมือนมากิ๋นข้าวเจ้ปากยังเป๋นข้าวสารนะ ก่อนตี้จะซอขอสุมาคนฟัง จะกำซอบางกำจ้างสลามกำหยาบ จะขอกะสุมาสัตว์นะแทงกู้คนกำมาปากเป๋นลมมาเป๋นปมมาแก่เนี่ย กั๋ว วจะได้ มันผิดนะมันนะพลาดก็กั๋วจะได้เป๋นบาปเป๋นนาเวร อี้ ใจ๋ต้านสอป้อใจ๋หลวกหน่อย หลวกมา เจ้า เที่ยวแต่เหงามาแลงนะ กั๋วแต๊กำมาโลมามันบ่สมกำมาเป๋าว่าเปิ้นบ่ก่อยเจ้า เฮามาจ้างเป๋นใจ๋เห็นนะ กั๋วจะได้เป๋นกำมาซ้อนเวร กั๋วได้กะเสด็จกะได้มากะถูกต้องกะเติงหนุ่มกะเติงเฒ่าเติงป้อเก๊าศรัทธา ผมจะขอสุมาแผวแอวแอปี้น้อง เจิมกั๋นละน้อง ก็ได้ฟังจ้างซอมันมีตึงดีตึงฮ้าย ผ่อนักเลงเล่นไพ่กั๋นบ่ได้มันก็เสีย ซอบ่ดีตึงบ่มีคนเชียร์ บางคนก็กิ๋นเบียร์ บางพ่องก็กิ๋นเหล้า บางพ่องก็มักหลับก็ใส่ยาเพี้ยดีขม ตับไตไส้หล่น แป้งนมสาเก๊า ระหว่างสมัยใหม่กับสมัยเก่า สีวันตูจะเอาแบบใด แม่นแล้ว สมัยเก่ากับสมัยใหม่ ก็เปิ้นฮิเปิ้นหาไว้หื้อหลานหื้อลูก อู้หยังก็กะเติงถูก อี่น้องกะเติงบ่เถียง ลูกบ้านนอกบ่ต้องวอกในเวียง จะเอาธรรมเนียมก็ดึกดำบรรพ์มาอ้าง เปิ้นหันบ่ได้หัน เปิ้นกิ๋นบ่ได้กิ๋น จะกุ้มก้าบกตี๋นก็บ่ได้รวยแถมซ้ำ กิ๋น สุยังบ่ผ่อเปิ้นนั้น ผ่อเปิ้นนี่กะ เอาผ่อเปิ้นนี่ เปิ้นจ้างหาจ้างใจ๊จ้างจ่าย จ้างซ่องมาหากิ๋น ได้นักก็จ่ายนักก็ได้ง่ายก็จ่ายง่าย มันจ่ายนักก็เหลือด้อย ไอ้ก็ตึงว่าบ่ไหว คนเฮาบ่าเดี่ยวมาโล้นโตย สมัยอยากกิ๋นข้าวว่าคาบได้โล้นข้าวลีข้าวกาก สมัยตะก่อนปลูกบ่เต้าปลูกบ่แตง กะบ่ฟังกะบ่แฟง อันใดตึงบ่ขาด สมัยบ่าเดี่ยวมีเงินหม้อกะ 20 บาท กิ๋นกะผักกาดจอบ่ ว้าย กิ๋นเจกะ เออ สมัยตะก่อนมีเงินนะหม้อกะ 20 บาทนะ ซื้อจิ๊นมาลาบยังกุ้มเลี้ยงคนหลาย เจ้า จะกิ๋นลาบหมูกั๋น จะกิ๋นนะลาบปลาควาย จะเอาอะหยังได้อะแก๋งอ้อมแถมยำได้ สมัยบ่าเดี่ยวจะลาบเลี้ยงคนหลาย บ่ว่าหมูว่าควายก็ต้องได้แปะเปิ้นไว้ เออ แปะก่อน เดี๋ยวค่อยผ่อนเอา ชิง กะละน้อง ผ่อบ่าเดี่ยวบ่ใจ้เหมือนแต่ก่อน เฮาแก้สดแก้ผ่อนกับใผตึงบ่ว่าหยัง สมัยบ่าเดี่ยวอี่น้องว่าดีเหมือนกั๋น ก่อนเฮาบ่มีหนี้ มันก็ตึงบ่มีนา ตึงบ่ว่ารถยนต์สูบน้ำโฮงสี ตึงละบ่ว่าแผ่นพันเสื้อผ้า แก้สดแก้ผ่อนละใผก็ตึงบ่ว่า สุดแล้วแต่คนนะมีเงิน น่ากะ กิ๋นก่อนผ่อนทีลูนน่ะ ก็มาผ่อบ่าเดี่ยว ถ้าบ่มีเงินสักบาท ก็ลองเข้าไปในกาด ว่าจะเอาอะหยัง จะเอารถเก๋ง รถจักรยาน มีเงินหม้อก 5,000 ดาวน์สี่ล้อก็ได้ น้องว่าบ่าเดี่ยว มันก็ตึงมี เปิ้นมีเฮาก็มี เปิ้นใจ๊เฮาก็ใจ๊ อู้ง่ายฟังยากจ้ะ ไปยืมมาก่อน ธ.ก.ส. น่ะ สมัยบ่าเดี่ยวตะวันนี้เหลือแต่ก้อน เพราะมีของอะแก้ผ่อนละมันก็ดีเหมือนกั๋น เวลามีเงินเฮาก็เฮ้อเฮาก็ปัน เดือนใดหาบ่ตัน น้ำเก่าหัวตังอ่อน อย่างฟังเขามาเอ๊ะ ตึงว่าก็บ่ไหว มาเงินบ่มีสักใบ แปะของเปิ้นใจ๊ก่อน ปี้น้อยสีวันไอ้จะขอ ร้องก็เปิ้นจะยึดนะของน้องก็เอาไปละบ่ได้ น่ะ บ่าเดี่ยวบ่าถ้ากั๋วยึด เปิ้นมีอะหยังก็มาตรก๋าน ครึ่งนึ่งนี่หั้นน่ะ จ่ายคนครึ่งหั้นน่ะ จ่ายคนครึ่ง เออ 3,000 น่ะ จะได้กิ๋นกี่วันเนี่ย เปิ้นมาหันนะจังอะ ขี้อะจัง ไปขี้อะแข่งอะจัง หันเปิ้นมองข้าง ไปว่ากะบ่ได้ รถอะเก๋งอะปิ๊กอะ เอามาขับมาขี่สบาย ถ้าเปิ้นอะยึดไปละสูจะอายนำหน้า เงินบ่มีสักบาท แปะรถเก๋งเปิ้นมาเอ็น ระวังจื้อตั๋วจะเหม็นเหมือนกะโอ่งแห้ง เฮ้ย เฮ้ย พูดดีๆ พูดดีๆ จริงกั๋นละน้อง เปิ้นว่าสมัยใดปอ สมัยนั้นละก่อนจะเยียะหยัง อันละมันนะตึงบ่ตันกิ๋น เปิ้นน่ะขึ้นรถกั๋นแล้ว ตั๋วจะเตียวดินก็พ่องยังขึ้นเครื่องบิน ไปแอ่วแถวเมืองนอก เนี่ย เปิ้นไปญี่ปุ่นอเมริกา ตั๋วเกยไปมาก็แถวเมืองนิวยอร์ก กั๋นอู้อย่างอี้ก็กุ้มกะอยู่บ้านนอก เพราะหัวมันจ๋นปองงอก จ๋นปองงอกสุดซ่า เล่นหัวกูเป๋นน้อยนะ ปี๋หน้าก็ยังเป๋นปู่จ๋านอยู่ ของมันมีจริง บ่ใจ้ว่าข้าขี้โม้ พวกยาขี้อพอลโล ย่อมแผวโลกพระจันทร์ อย่างสีวันจันทร์น่าจะได้หัน โลกพระอังคารเปิ้นก็ยังได้เขินละก่อนนะ คือก็อยากอ้ายมันตึงบ่ฮู้ตึงบ่หัน เปิ้นยังเก็บมาอู้กั๋น เพราะฉะนั้นปันปื้อ แต่ว่าอ้ายก็หันดาวอังคารน่ะ ป๊ดโธ่ นี่ไงล่ะเหมืออ้าย หันในทีวี แกสบายก็ตึงสบาย อย่าเสียงอย่างสุดแต่น้ำมันน่ะน้อย ปั๊มมาบางวันบ่มีขาย น้ำมัน 1 ลิตรเสียงเงิน 30 ปลาย ขึ้นรถก็บ่ได้ ใผจะไปหื้อขึ้น จะไปเจียงใหม่ก็จะไปเจียงฮาย เสียงรถน่ะจาดหลาย ก็จะไปมาลื่น ก้าน้ำมันน่ะเสียงบ่ใจ้ ตื้นน่ะตื้นน่ะ ใผจะไปหื้อขึ้นน้ำบ่ ขอติดรถเปิ้นก็บ่ได้ บ่ได้ เออ รัฐบาลชุดใดเกษตรกิจตกต่ำ วันค่ำมาวันน่ะค่ำมาเถียงกั๋นน่ะหิมต๋าย น้ำมันน่ะ 1 ลิตร เสียเงิน 30 ปลาย ขึ้นรถน่ะก็บ่ได้ ใผจะไปหื้อขึ้น ตั๋วบ่ถ้ามาอวดว่าสบายสบาย สักวันจะฉิบหายก็เปื้อความกับบ่มึง อ๋อ ไอ้นี่ขออย่ามาแจ้งกั๋นนะ จะฉิบหายก็บ่มึง ก็สมัยแต่ก่อนลุกยังดาวไปเจียงใหม่ ก็กว่าจะไปแผวได้ ปะหลอล้มหลอต๋าย ก็หาป่วยหาเปียด เป๋นละวุ่นละวาย จะหาตางสบายหน้อยเดียวก็บ่ได้ เดินต้าเดินตางก็นอนวันแฮมคืน ใผจะไปซึ่งตึง เหมือนตั๋วปี้อ้าย ขึ้นห้วยขึ้นดอยจ๋นตี๋นป้องตี๋นไข้ ก็หนตางนอนวันน่ะนอนคืน ขี่ล้องัวก็ได้เหรอ โอ้โธ่ อ้ายมันบ่แผวสักเตื้อ พอบ่าเดี่ยวไปไปปิ๊กปิ๊ก นั่งสี่ล้อรถจิ๊บรถเมล์รถเก๋ง เปิดวิทยุเปิดแอร์เย็นเย็นก็สนุก ขึ้นใค่จะขึ้นเหนือล่องใต้ จะไปเจียงใหม่ก็จะไปเจียงฮาย สูจะไปตี้ไหนก็บอกมาเลยตี้ไทย นั่นแหละ มันต้องเกาะก๋างนี่นะ จริง หรือสูจะขึ้นเครื่องบิน สมัยบ่าเดี่ยวขี่รถเก๋งอะรถจี๊ป พ่อก็เอาจีวิตไปหลอนล้มมาหลอต๋าย โอ๊ย ตั๋วมาบอกว่าสบายก็สบาย พ่องปะก่อนไปต๋าย บ่ต้องมาอวดฉลาด ยังบ่อ่านพ่อข่าวหนังสือพิมพ์วิทยุโทรทัศน์น่ะออกข่าวบ่ขาด รถเครื่องกับรถยนต์ก็จนกั๋นก็เงียบๆ ฟังเปิ้นประกาศวิทยุฮู้ตึงว่า มันเป๋นมาหยังวิทยุ ทีวี โอ้ คนแต่ก่อน เจ้าเมืองฝางเปิ้นฮ้องอีกอะ คนแต่ก่อนมาฮ้องวิทยุฮู้ โอ้ แต่ว่าแม่ สมัยบ่าเดี่ยวว่าไปอะปิ๊กอะมาปิ๊กอะตั๋วยังอะกะบ่าคิดอะได้ปลอดภัยเหลือกั๋น สมัยแต่ก่อนเปิ้นเดินต้าเดินตาง อายุว่าสังขารเปิ้นก็ยังบ่สั้น ห่อข้าวว่าไปกิ๋นก๋างต้าก๋างตาง ก้ารถโดยสารยังบ่เสี้ยงแถมซ้ำ โอ้ มาคนละยุคคนละสมัยละลูก ก็ยังบ่เสี้ยงอะแถมมาซ้ำมา มาผ่อบ่าเดี่ยวมันเป๋นสมัยประยุทธ์คน ประยุกต์ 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 เออ เปิ้นว่าบ่าเดี่ยวมันเป๋นสมัยประยุกต์ เออ คนมีคนตุ๊กตี๋ตั๋วเสมอกั๋น โอ้ ใก้ สมัยบ่าเดี่ยวมีตึงดนตรีเล่นหนัง ใผจะเปลืองสตางค์ก็ตึงบ่จมตึงบ่ซา มีดนตรีจื้อดัง พร้อมหนังดีๆ ก่อนตั๋วได้ดูสักที ระวังอ้ายเขาจะเงียบ มันมีเหียกู้อันปันหยั่ง เพราะว่ามันเป๋นสมัยพัฒนา เถิงว่าสมัยสมัยเลย สมัยบ่าเดี่ยวมันตี๋กั๋น สมัยบ่าเดี่ยวมันเป๋นสมัยวิเศษ ตี๋ต่างประเทศเฮาก็ยังได้หัน มีทีวีหื้อผ่อ มีโทรศัพท์หื้อฟัง เฮาได้ฮู้ได้หันกั๋นกู้จองกู้บ้าน บ้านเมืองบ่าเดี่ยวมันพัฒนาเจริญ ก่อนว่าใผมีเงินก็ตึงเจริญทั้งนั้น ก็ตึงเจริญทั้งนั้น อันว่าสมัยก็สมัยใบ้อันว่าสมัยบอด ในเวียงบ้านนอกมันเลือนฮี่เก่าห้อยหลัง สุดแต่มองยังบ่มีใผตำ ก๋วยเปี๊ยะหน่อไม้อย่างกั๋นยังบ่มีใผแหบ เข้ามีในหลองลากไปจ้างอาเปิ้นสี่ นึกว่าจะได้ดีเสี้ยงกระสอบ 20 บาท เอาตังค์กับรถเก๋งกับรถยนต์ ยับยับเสี้ยงเอาไปหลายบาทหลายตังค์ จะไปกั๋วมันหยัง ว่าเอาเข้าไปสีนะอ้าย สมัยแต่ก่อน เปิ้นบ่าเก่าลุกมาเมื่อเจ๊า เปิ้นตักข้าวว่าลงต่ำ กิ๋นข้าวง่ายแล้วไปก๋านใผก๋านมัน เปิ้นอยู่ตวยกั๋น เปิ้นยังเลี้ยงกั๋นกุ้ม ญิงไปกั๋นญิง จายไปกั๋นจาย เปิ้นก็ยังสบายเลี้ยงลูกหลายลุ่มลุ่ม ก็ลองหื้อเป๋นบ่าเดี่ยวกั๋นเนาะแม่เนาะ เอาไหนมาเลี้ยง ไปเอาลวกใส่ตั๋ว จะไปเอาหัวเขา มันจักกะว่าหื้อเปิ้น มันยังบ่สร้างเงินตั๋ว ว่าเปิ้นบ่ดีก็มีหน้าตี้มองมัว บ่ดีต๋าตั๋ว มันยังยุ่งยังยองก็เตียวยีนหาล่า ปอจะเป๋นปันไป บ่าห้าผีต๋ายคือยังบ่ขึ้นกอยข้อง ปี้อ้ายสีวันสูยังบ่ซ้ำกอยงอน เพราะใค่ขางมีก่อแม่งอน จะโชว์ไม่ยิงมาสวกวะ โอ้โห มาอู้แตงเนาะ บ่ว่าแม่ญิงป้อจาย ต่างคนเฮาก็ต่างมีหัวใจ๋เหมือนกั๋น บึดก็เตียว บึดก็เซื่อ ปอจะเป๋นปัน มันก็จัดสำคัญ จะไปว่าอย่างอั้น บ่เหลือป้อสูเป่าปี่ ยังบ่นุ่งเตียวสะดอ ก็ลองนุ่งเข้าปอยซอ ไปตึงบ่ผ่อแถมซ้ำ ก็แต่งหาหน่อยกะ โอ๊ย ถิ่ม ละน้อง สมัยบ่าเดี่ยวเขาบ่จ้างบิดนะจ้างแบ่ง เพราะซื้อของอะมาแต่งมาเกินแน่เกินต๋า แชโดว์มาติด เอาลุดมาต๋า ขอกอย่างคิ้วเขียนต๋า ขอกอย่างหมาต๋าสี โอ้ อย่างอะฟังอะคำมาไอ้เถิงว่ากะบ่ไหว โอ้ย โอ้ย แม่ญิงกะสมัยจะมาแต่งอะอย่างนี้ พ่อว่าตี้พ่ออย่างหมาต๋าสี เขียนนะคิ้วว่าเขียนนะต๋า พ่ออย่างหมาแม่ดอก อ้า สวัสดีครับป้อเหลียง สวัสดีเจ้า โอ้ โอ้ เจ้าเจ้า ขอบคุณนะรางวัล อันนี้เป๋นนะป้อเลี้ยง กิ๋นนะจ๋นเสี้ยงแต่บ่ปอเป๋นหยัง อันนี้เป๋นเบียร์ลำลำ ป้อเลี้ยงจะปอนหื้อสีว่านะไอ้น้อย บ่าเดี่ยวจะลองกิ๋นนะสักกำ เพราะว่าตังหลังน้ำลายเขาจะลู่ยอ เขาเป่าปี่ยา โอ้ อันนี้เอาเจ้าไว้ เสียงก็ลู่แหบนี่ มาผ่อตังหลังก็น้ำลายปันลู่ย้อยก็สีวันบ่าน้อยหื้อสูก้อยก้อยกิ๋น หื้อเอาใจ๋ก็ป้อจายแม่ญิงก็แม่ต๋าดำนี่ก็ข้ามาลองก้อยผ่อ สีวันอันนี้มันเป๋นบ้านไก๋ อยู่เมืองฝางปู๊นเนาะแม่ป้อ กิ๋นบ่าลำแต่ลูกมันหล่อ ไอ้ห่าตั๋วนี้มันจั่งเมาแหมต้อย มาขำเหล้านะแม่ ระวัง จ้างซอมาแต่กั๋นวันนี้ก็ตึงบ่ลบบ่หลีกลี้มาหันนะเต้าบ่ ใบรายก๋านยื่นมาหื้อจ้างซอ ขอบคุณครับ ขอบพระคุณนะ ดังอี้ บ่ฮู้ก็ป้อเลี้ยงก็จื้อหยัง เอามาปั๋นนะรางวัลหื้อฟังคำมาเดี๋ยวนี้ เฮาได้เป๋นน้ำ อันนี้ก็ได้เป๋นใบก่อน ขอบพระคุณป้อเลี้ยง ตะกี้ป้อเลี้ยงก็เปิ้นได้เอามา ป้อเลี้ยง มากับเปิ้นจบฉลาดนะ เปิ้นมาปั๋นนะหัวมัน บ่าเดี่ยวได้แค่อี่น้องฟังคำละปี้น้อยสีวันไอ้ก็ยังละบ่ได้ ยังมากน้อยอกมองใจ๋ สีวันเจ้าเหนือเจียงใหม่ น้องฟังคำมันฮ้องว่าได้ สีวันไอ้น้อยก็ยังบ่ได้ซอกแซก โอ้ย หื้อเบิดก่อน เดี๋ยวเปิ้นจะปาด ใจ๋เย็นๆ เนาะ ใจ๋เย็น ๆ ไอ้น้อยก็สีวันยังบ่ได้สักบาท มาซอวันนี้ใจ๋บ่ตกอกบ่ขาดเหมือนกั๋น วันนี้เฮามาซอในงานนะ ขึ้นบ้านใหม่หลังใหญ่หลังกว้าง ป้อเลี้ยงเสียหลายตะกี้เอามาปั๋น นับมาเป๋นหัวแม่นหื้อฟังคำน้องจัน แม่นแล้ว จริง จะไปซื้อลาบลำลำ มาเป๋นหัวหมานหื้อฟังคำน้องจัน มาเดี่ยวกู้ข้างใค่หาป้อจื้ออะหยัง ตี้เปิ้นเตียวก็มามอบของขวัญ ก็มาเป๋นรางวัลละมาเป๋นของฝาก เปิ้นซ้ำว่าบ่มีจื้อเสียง แม่ต๋าต๋าตำเปียงจะก้อยอู้ก้อยจา ป้อจายเอามายื่นนานะ ขอบพระคุณรางวัลนะ แถมกำ เปิ้นจื้อป้อเลี้ยงนึก อี้ เออ ป้อเลี้ยงนึก ขอบคุณเจ้า นึกเอาคนเดียวนะ โอ้ โอ้ย อันนี้ก็ มาเดี่ยวฟังคำอี้น้องมาออกหัวคิดใจ๋เต้นอะตึกตึก บ่ฮู้ว่าเปิ้นจื้ออะหยังอะ ตี้มายื่นก็มาปั๋นรางวัล ก็ปี้อ้ายสีวันก็ซ้ำมาบอกหื้อข้า จื้อของเปิ้น เปิ้นนึกเอาคนเดียว ก็ตึงบ่าเล ตึงบ่าเหลียว ใจ๋ตึงบ่าตกทำจา คือเอาคนเดียว และน้อง ตะกี้เปิ้นน้อยเอารางวัลมายื่น ก็ตึงบ่คิดนะเป๋นอื่นนะ เธอเป๋นลูกเป๋นหลานนะ มือ 10 นิ้วของเอาไว้สาสัน เปิ้นเอารางวัลเอามาปันยื่นหื้อ ไม้กะไผ่เจี้ยกะมากดนะ ตังไปกะก้อยเอามาลดนะ ไฟดอดหื้อมันซื่อ ตะกี้รางวัลเปิ้นได้เอามาหื้อคุณป้อเสื้อลายเสียงามงาม ของอ้ายอีกอะ ป้อเลี้ยงเสื้อลาย เปิ้นเอามาฝาก คนจบฉลาดยังบ่ได้รางวัล ก็ลุกจากเขตอำเภอเมืองนาฝาง เดินต้าเดินนาตางก๋อยบ่ใจ้น้อย มาซอสะเมิง อย่างมาม่วนนะน้ำแยม มอกต๋าวันแลงกะล้างได้สัก 200 จิม ล้างจะได้สัก 500 มอกต๋าวันแลงสู่ใค่ได้สัก 200 อย่าไปเจ้าสอนรุ่นน้อย อย่าปั้นนะของบ่ว่าหยัง ก้าผาดาก็ปากั๋นมาฟังก็เปิ้นตึง บ่จังกับลูกหลานละอ่อน หื้อเฮาได้สอบไปต๋ามสถานการณ์ มีจรรยาบรรณก็มันตึงบ่เดือดร้อน ได้มาฟังก็เสียงซอ ละอ่อนก็เดดฮ้อนนะ มันจะก๋ายเป๋นเย็น ใจ๋เย็นๆ น้องเหย มาพอปี้น้องมันมีความสามัคคี ก็จะเตะเตรียมไป เฮาก็ตึงดีหลี ตะกี้ก็มาถามฟังกำสาวจี อู้กั๋นเถิงสมัยใหม่ก็ดังอั้นนะ น้องเติงว่าสมัยใหม่มันตึงดี ใผจะฟักใผจะจี้มันก็ได้ทั้งนั้น อู้อย่ากะตะ ชิม และน้อง สมัยบ่เก่าว่าเขาสมัย สมัยอันนี้ละมันบ่ปอเป๋นหยังละ บ่าเดี่ยวสองคนเฮามาอู้ก๋างธรรม อี่น้องฟังกำหื้อตั๋วก้อยว่า ปี้น้อยศรีวรรณเป๋นคนสมัยหลัง ตั๋วอ้ายก็จะอู้ก็จะต้า อู้กั๋นไปเต๊อะแม่นะ สอนมาหื้อจะอู้อ้ายจะว่า บอกหื้อในดีดี อันนี้ตั๋วจะหือบ่เก่า ปะโถ บ่ได้ตันได้กิ๋นนะมันว่ะ สมัยแต่ก่อนนี่เปิ้นหือลูก สมัยแต่ก่อนเปิ้นหือ ก็ถ้าเป๋นแม่ญิงอะมันต้องยิ่งอะในสักมาทำมาเป๋นคนบ่ถือเฮียถือสาง เป๋นแน่ดีอาย ถ้าหื้อเขายุบเขากำ คนโบราณเปิ้นถือกั๋นนะอย่างอี้ สมัยแต่ก่อนเปิ้นถือกั๋นเหมือนจะต๋าย ถือเป๋นเรื่องน่าอาย บ่ใจ้เหมือนสมัยนี้ แต่ก่อนเปิ้นถือผีถือสาง แต่ก่อนเปิ้นถือผีถือสาง ละน้อง เมื่อสมัยเก่าคนเฮาแต่ก่อนก็รุ่นแม่เมาะแม่มนเปิ้นถือผีถือสาง สมัยบัดเดี่ยวเขาว่ามันบ่สำคัญนะ ก่อนได้ยุบได้กำ ได้กำ ได้ลูก โอ้ย กูยังบ่ไปผ่อตี้เป๋นดาราหนัง เขากอด เขาหวาน เขากำ เขาจูบ หมอกพิมพ์ หมอกต๋ำ หมอกกำ หมอกลูก เปิ้นถือเป๋นเรื่องธรรมะ เป๋นเรื่องธรรมดา อีนี่มาชอหายน่ะ ก็แต๊ลูกน้องแม่น้อง เดี๋ยวข้อยไปถือผีถือสาอยู่หั้น พอดาราหั้นก่ะ โอ้ย กอดวะ จูบวะ อยู่ในเสียงกูบ่มีมาเขวจริงๆ ก็ก่อนได้ขี่รถเครื่องมันหมอกเขากำเขาบีบ มันยางแควนและรถถีบ มันจ้าเหมือนก็จะต๋าย มันบ่ตันอก มันบ่ตันใจ๋ จะไปตี้ไหนบ่ว่าไก๋ว่าไก๋ ขี่รถเครื่องมันก็ซ้ำไวๆ ซ้ำบ่ตันสมัย เขาควบไปเลยม่วนละ เหรอ อันเหรอ ไอ้วีดคือขวบอะมั้ง น้องจะปาเย็น ๆ ไอ้คนจนจ๋ำต้องทนปั่นรถถีบ จ้ะ เถิงจ๊าเถิงฮีบน้ำมันก็เถิงน้ำมันนะกั๋นนะ เปิ้นนะมีรถนะเครื่องนะจื้อเสียงเปิ้นดัง ปี้น้อยกะสีวัน ไอ้เขาเติงบ่จ้างว่า จ้ะ ถ้าขี่รถนะถีบมันก็เถิงกะเหมือนกั๋น แต่เฮาต้องกะระวัง เติงตังหลัง เติงตังหน้า ก็ถ้าไอ้ตึงได้ปรับอย่างอี้นะ กะเขาว่าจะซื้อรถนะฮอนด้า เลือกเอาแฮนด์ยาวๆ ว่าจะเอายาวซะหม่องใดน้ำเหลือ เฮ้ย จะหื้ออี่ป้อขายนาซื้อรถฮอนด้า กั๋วคนเฮาว่าเขาว่าไอ้มันหอนแต่แซว ถ้าไอ้ได้บิด เอาไม้ขึ้นนะ 120 เอาโจ๋นแซวๆ คนเอานมมาจูบ คนเฮาหันใส่จะว่าไอ้วันมันได้ดี คนเฮาหันใส่จะว่าไอ้วันมันได้ดี เจ้า เขาจะว่าอี่ตั๋วนี้มันคันหีหูบ่ ห้าว่ะ เอ้ย ยังก่อนจะไปยัง เฮ้ย หน้าเซอะหน้าเงา โอ้ย โอ้ย เนี่ย ก็ซอจะดีมาว่าอย่างนี้ ยวบ่าเดี่ยว ไอ้ได้แล้ว ตั๋วไหนน้องแก้วไปเดือดร้อนนะมันยัง อันนี้แลงบ้านป้อเลี้ยงอนบมาแถมก็เปิ้นเอาว่ามาปาดไอ้สีวันละนึ่งเก้า บ่าเดี่ยวไอ้ก็ได้แรงวันละขอบคุณนะเหมือนกั๋น เต๊อะป้อเลี้ยงเตเล่า ป้อเลี้ยงอนบเอามาปันนะนึ่งเก้าสีวันนะไอ้ ถ้าว่าไอ้ก็ได้แรงวะ นี่ ได้แล้ว ได้แล้ว ปี้น้อยกะสีวันได้มาแล้วว่า 70 บ่าเดี่ยวเฮาทั้งเจียงปี้ตังหลัง เขาหมู่นี้อย่าเป่าว่าปี้ป้อบ่ดังอะ เขาต่อเขาว่าบ่ได้สักหน้อยอะ หมู่เขาตังหลังอะเป่าปี้บ่ดังอะ เพราะมันหันกะสะดังแหนมลายเขาลู่อยู่ โอ้ย ดีกั๋นแลเนาะ อะหนูแจ้งซองเอายังได้รางวัลนะ ครั้งจังปี๋ 43 มายังบ่ได้เหมือนกั๋นนะ โอ้เอ็นดูหนูจังปี๋ 43 เอ๊ะ ขะเมนขะนั่งก็จนเจ็บปากปวดปาก ขอขอบพระคุณรางวัลน้ำใจ๋ เอามาปันจังซอคนยาก มาเดี่ยวคุณพ่อเตียวมานะ นี่น้องจะขอขอบคุณนะ รางวัล นามก่อนจื้อว่าป้อเพ็ญทอง ต๋ามวันอ่อนนะจ๊ะนะ เอามายื่นอันแนบแหบ คือจ้างจ้อยจ้างซอคนบางยาม ขอบพระคุณรางวัลของตางป้อเจ้า ก่อนซื้อถูกขอหื้อได้ขายแพง ก่อนป้อซื้อเมื่อแลงขอหื้อได้ขายเมื่อเจ๊า ป้อเพ็ญทองเอามาหื้อลูกเต้าแล้วนะ ขอบคุณป้อเพ็ญทอง ป้อเพ็ญทองเอามาปันมาแบ่งอะ วันนี้แต่บ่ป้อเป๋นหยังอะ เอามาหื้อแจ้งซอนั่งถามอะ เตื้อหมู่เฮาว่าเป๋นลูกก็เป๋นเต้าอะ วันนี้ไอ้สีวันน่ะดีใจ๋อะ แม่หันเถิงคนน่ะแก่คนน่ะเฒ่าว่าเปิ้นน่ะถือไอ้สีวันน่ะเป๋นน่ะลูกก็เป๋นเต้าว่าแย้มว่าเฮาว่ามาจ้อยอะ มา เอาถือเป๋นลูกเป๋นหลานนะแม่นะ ปี้น้อยกะสีวันได้รางวัลน่ะแถมแล้วกั๋นว่าไอ้กะบ่ตุ๊กบ่ลุกอะบ้านน่ะมาขอ บ่าเดี่ยวก็นั่งอะบนน่ะผามซอ เฮามาปะต่อขอจ๋ำ ขอบพระคุณรางวัลตี้เปิ้นเอามาปัน น่ะเป๋นหัวหมานไอ้ก็ได้แถมแล้ว จีกั๋นละน้อง ก็รางวัลหัวหมานไอ้ก็ได้มาแล้ว ก็แม่จีดอกแก้วขอบคุณน้ำใจ๋ มือ 10 นิ้วต่างพวงมาลัย ต่างบุกหาดอกไม้จะขอไหว้ขอกราบ แล้วป้อจายไอ้เขาก็มางานนะ หันแม่เลี้ยงก็นั่งอยู่สองหน้า แหมบึดก่อนเต๊อะกูข้า เดี๋ยวจะเจิญมาฟ้อนลำวง เดี๋ยวก่อน แม่เลี้ยงยังบ่ได้ตี้เจ้า ก็เพราะต๋าวันลองกั๋นลองเอาไปอะแม่ โอ้ย กะเจ้าสาวจ้างจ้อยกะอุ่นใจ๋กิ๋นขนม บ่าเดี่ยว แล้วเลาะจะชวนเปิ้นมาลำวง มา มาปันขวัญถุงจ้างซอสาวน้อย บ่ฮู้ป้อเลี้ยงจื้ออะหยัง มาปันสตางค์ตึงบ่มองตำก้อย ตะมือใส่แล้ว ขอบคุณเจ้า ขอบคุณนะแล้วมานะป้อเลี้ยงตึงบ่กั๋วได้เสียงอะเปิ้นก็เอามาปัน ป้อเลี้ยงจากแม่แฮะแหมกำมา เปิ้นได้เอาแม่ปันแม่เหือ ตกกะโตฮ้องคนน่ะไม้สักจักกะกินมาห่างหักฮ้องคนน่ะไม้เดือ กะสัตตังเปิ้นได้เอาว่ามาเหือ พอมาก่อนตึงป้อเลี้ยงทอง ป้อเลี้ยงทองเปิ้นลูกแม่ขานมาเด้อ ป้อเลี้ยงอะแม่แฮะ ป้อเลี้ยงอะแม่ขาน เปิ้นเอารางวัลมาปันเฮาว่าแต่บ่ เต็มใจ๋เมื่อไอ้ได้แม่ซอ กำเปิ้งกำปอมานั่งล่อซอทอง น่ะเป๋นรางวัลเปิ้นมาปันหัวแม่น จะขอบคุณนะแงมแงมมาปันหื้ออีน้อง ขอบพระคุณเจ้า ขอบคุณครับ กั๋นแลน้อง ขอบคุณป้อเลี้ยงจากแม่ขานแม่ฮะ เอามายื่นมาปันจ้างซอบนหา ขอกำลังใจ๋จ้างซอคนบางยาม หื้อปิ๊กไปเป๋นเงินปัน เงินแสนเงินหมื่นนะ ขอขอบคุณกั๋นนักกั๋นนักกั๋นหลายหลาย ตึงยิ่งตึงใจ๋ วันนี้ตึงสดชื่น ขอบคุณปี้น้องตี้เปิ้นบ่กึ๊ดเป๋นอื่น เปิ้นยังเอามายื่นหื้อเฮา ป้อเลี้ยงแม่แฮะ หางดงนะครับเนาะ ขอขอบพระคุณก็ป้อเลี้ยงหางดง ก็ได้มาปะนครทุ่ง ตึงบ่าวและสาว พดแผวป้อเลี้ยงน้องก็ของเฮา มายื่นหื้อสาวก็เจียงหนาวบ้านไกล ขอขอบพระคุณก็นับนับก็หลายๆ สำหรับน้ำจิตน้ำใจ๋มาปันหื้อน้องไทย โอ้ ป้อเลี้ยงนบปันหื้อจ้างปี่เรียบร้อย มาแล้ว โอ้โล จ้างปี่เขาก็ได้ บ่าเดี่ยวกับป้อเลี้ยงกับป้อจะปันจะแบ่ง เอา ได้แผวกะจ้างปี่ตังหลัง เพราะว่าเขาเป้าปี่จัดมัน อยู่ตังหลังเขาก็ฮ้องว่าได้ คุณป้อเปิ้นก็เอามาปัน จื้อเสียงเรียงนาม อ้ายใค่จะมาเอาไว้ ป้อเลี้ยงอะหยัง บอกมาจ๋นได้ อ้ายก็ยังบ่ฮู้ว่าข้อใหญ่ใจ๋กว้าง แล้ววันนี้ป้อเลี้ยงไม่ห้ามมาแรงเนอะ ป้อเลี้ยงอะเนาะ บ่เปิ้นมาปันอะมาฝาก เปิ้นเอาว่ามาเหื่อแผวจ้างปี่ตังหลังอะ หมู่เขาว่าละก็ได้อะแถมกำใจ๋ปี้ใจ๋บ้านมาเป้าปี้ตี้นี่ 10 บาทซื้อพริก 20 บาทซื้อเกลือ ก็สตางค์มันเหลือจะไปซื้อป๋าจี่ ลงไปเลยเลย ก็จะจ้อยจ้างซอตึงบันลบบันเลกะลี่ ขอขอบคุณนะน้องปี้ได้มาปันน้ำใจ๋ ปันเอามันยืดคนละใบคนละใบ หื้อแผวจ้างไม้ หื้อแผวจ้างปี่ ขอขอบพระคุณกันนักกันนักกันหลายหลาย เป๋นเส้นเป๋นสายกะสายน้องสายปี้ เฮามาซอตวยกั๋น กะวันนี้ใจ๋กะตึงปี้เจยบ้าน วันนี้ป้อเลี้ยงจากตังแม่ฮัก เขาได้มาปะกั๋นตี้หน้าผามา ได้มายื่นก็มาปันรางวัล เอามาหื้อฟังคำ ก็ฟังคำลูกหล้า 5 บาทซื้อพริก 10 บาทซื้อเกลือ ก็สตางค์มาเหลือ เอาซื้อบ่าเขือหำมา โอ้ มักบ่าเขือหำมาไว้ น้องมักบ่าเขือหำมา ฟังคำเป๋นแม่ญิงมีสง่า มักบ่าเขือหำมา หน่วยยาวๆ เขียวๆ จ้ะ เปิ้นว่ากั๋นหน่วยเดียวว่าธรรมดา เตื้อเดียวว่ากั๋นว่าธรรมเดียว เดียวว่าเขาว่าจ้างลื่นฝืด เจ้า บ่าเขือหำแม่หน่วยใส่ยงยง บ่าเขือหำคนหน่วยเป๋นน้ำผลึก ว้า แม่ญิงคนใดเคี้ยวฝืดแต่เงี้ยวฝืด เพื่อต๋ำกิ๋นละบ่าเขือหำมาเฮา ว้าย ของมันหิว บ่าเขือหำคนนี้กิ๋นบ่าจาแก้ บ่าใจ้บ่าเขือแจ้ บ่าใจ้บ่าเขือขาว บางหน่วยมันก็สั้น จ้ะ บางหน่วยมันก็ยาว เจ้า แม่ฮักนางสาวว่ากิ๋นได้กู้บ้าน แก่แก่หนุ่มหนุ่ม ก็ได้อุ้ม ก็ได้ยุบ ก็กระดุก ก็กระดุก เอาอย่างกูสุกขี้จ้ะ โอ้ย บ่สลิดยังวอกไอ้นี่ก่อน ละน้อง ก้อยกระตุกกระตุกอะหยังบ่สุกขี้จัง ก็มานั่งข้างข้างมานับในนับเปียก อกกั๋นน่ะเป๋นหัวกั๋นหัวกั๋นเป๋นเมีย ป้อจายต๋าเพียก็เอามันหมกม่วน บ่าเขือหำมาก็หัวมันน่ะเป๋นคนละ บ่าเขือหำคนบ่าข้างควักข้างควร กิ๋นบ่ลำก็แต่ว่ามันน่ะต๋ามมาม่วนละน้องจะปานอายควร ตึงวัน มันลื่นนะเว้ย ก็ก่อนว่าอ้ายไล่ตี๋น้องจะหนีเขาเจ้า ก็ก่อนว่าอ้ายขยกน้องจะยกก้นหนี ใหญ่ยาวเต้าใดบ่ว่า บ่าเขือหำมาให้น้องก็ตึงบ่หนี ใหญ่ยาวเต้าใดยิ่งซอบ ใหญ่ยาวเต้าใดยิ่งซอบ ก็ถ้าได้ยาวปอศอกจะปันหื้อยอกฟรีๆ ของม้าเลย แน่จริงก็มาเลย บ่าเขือ บ่าเขือ เอาไว้อาหารก่อน ค่อยปัน ไว้พอนาทีหลัง บ่าเดี่ยวเฮามานั่งก๋างผาม นับมาเป๋นรางวัล เฮาก็ฮ้องตึงได้ พริกเผ็ดนะเปิ้นมาอยู่เมืองยอง เปิ้นว่าคนนะเขาว่าเปิ้นนะตกมาลองเจียงใหม่ กะรางวัลจ้างปี่เขาก็ได้ ขอขอบคุณป้อเลี้ยงแถมก็ ขอบพระคุณนะเจ้า ใผใค่มาปันปันได้อยู่นะเจ้าเน่อ บ่ปิดรอบเตื้อ กะรอบนี้เปิ้นเอามาแบ่ง อู้แม่แฮงเฮี้ยน เป๋นใจ๋ เปิ้นมาปันกะรางวัลน้ำใจ๋หื้อ กะสีวันละคนละเล็กคนละน้อย ขอตี้เปิ้นเอามาปันหื้อได้ถูกกะรางวัลได้หลายล้านหลายร้อย จริง น้อง ยามคืนเมืองสองก็เปิ้งบุญนะ ตองกิ๊กก็ครกตำน้ำพริก มาเปิ้งบุญแก๋งตำ บ่าเต้าล้านปี๋ บ่าอายสีวัน หันเปิ้นแต่งตั๋วแฟชั่น ก็แต่งมาทำมาจม เปิ้นน่ะเดินเล่นโลตัสโรบินสันนะ ตั๋วไปเซาะหาอยู่กับยามต้อง หันเปิ้นโชว์ไหล่โชว์ก้น ละสลิปมาจม มาเต้นเลือดเป๋นเงิน แหมบึดก้อยเต้นเว้ย สะล้อดังเพราะสีกะปิดังเพราะเป่า ข้าข่าวข่าวก็จั่งอ้ายจะเกยหัน อมตุ๊มาอู้ ข้าเจ้าก็ตึงบ่ฟัง ถ้าตั๋วใค่หันก็กั๋วลมหาม เปิ้นจะเอิ้นสวดอยู่จุ๊บปุ๊บ ก็ยังบ่ยุบ ยังบ่กำ เอาสองเปิ้งเข้ากั๋นนัก เอาจ๋นมันแยนเติงเกิง และน้อง รำวงดนตรีสมัยนี้ก็ซูซ่า จะแหวกหลังแหวกหน้า แหมบึดจะเต้นนะโตยกั๋น สมัยนิยมสังคมก็เปลี่ยนไป เต้นรำแบบสมัยจะสวยดีขนาด หางเครื่องแดนเซอร์ก็ออกโซโล่ ก็รำมาวงสาวน้อย ออกก็ลงมาหนุกกะโปงกะขาวาก วงคาราบาวไว้ผมยาวปาซาก ขอเขาออกผ้าฉาก เต้นนารำ เดี๋ยวมึงจะเบิ่งตั๋วแดนเซอร์เนาะ เปิ้นว่ารำแบบปื้นเมือง บ่ามันเฮาเต้นนะคอนเสิร์ต เขานุ่งชุดนะวันเกิด เขาเปิดอกใส่กั๋น ว้าย สาวรุ่น 16 ใส่ก็อกเต้นรำ ไอ้หนุ่มมาเต้นนะต๋ำมาสายเอวสายก้น เต้นบนเวทีกระโดดตีลังกา สาวเด้งเงี้ยนมา ไอ้หนุ่มก็อาขายน จิ้ม แล้วเดี๋ยวจะอาขายน เต้นรำแบบจ้างเศร้าบ่ปอมันระเบิด มันบ่เหมือนคอนเสิร์ตได้เปิดแถวเก้าขา เพลงร็อกเพลงแร็ปก็แบบอเมริกา กะรุ่นอันเดียวกับน้องอาลากะรุ่นสกีจิตลิศ ไก่น้อยหันแล้วก็แมวพงก็หันดู เขียดน้อยหันงูมันเป๋นเต้นเต้นวิดวิด อีน้องฟางคำอีน้องสกีจิตลิศ บ่ได้นุ่งเตียวปิดตาขาลายอย่างแมงมุม ลุงอดผ่อกะบ่ได้ ว้ายว้าย อีไหนอย่าหื้อลุงได้ผ่อ แต่งตั๋วก็ตันละสมัย เอาเสื้อเข้าใน เอาผ้าลายมัดคอ ชะชะชะ ลุงนี้ยังมาชอบผ่อ อีลุงนี้ยังมาชอบผ่อ ผู้กวางเจ้าว่าเหมือนปากไอ้นี่เฮ้ย ว้าย ไอ้เนี่ย ชุมา ชุมา กั๋นแหละเนาะ ก็เป๋นว่าลุงมันอดผ่อบ่ได้อะ คดมาไก๋ ใค่จะไปนั่งหยังไก๋ เป๋นป้อจายต้องปักกามือไว้ ก็แล้วปี๋ใดเดือนใดอะลุงจะได้อุ้ม อะละวะ ลุงมันอดอุ้มบ่ได้ อุ้มบ่ได้ อีนายตึงใค่หื้อลุงอุ้ม หันของน้องสดอยู่นี่จุ่มพุง อุ้มแล้วยังบ่ลวดเอาไปโด ป้า เฮ้ย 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 โอ้ มันผิดกิ่งเลย ป้าอดผ่อบ่ได้ อะไร บ่นายอย่าหื้อป้าได้ผ่อ เสียดาย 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 เสียดายป้าเกิดเมินล้ำไป เสียดายอะหยังเล่าป้า เสียดายอะหยังเล่าป้า อายุได้ 15 มันใหญ่เต้าหน้าป้อจาย มันเต้าเพ มันมอกอี มันเต้ามือ มันเต้า บ่โคตรจ๊ะ บ่โคตรครับ โอ้ย นี่ชอบเว้ย ถ้าเตะตี้อื่นเจ็บ อายุ 10 ปี๋ก็ยังบ่มีราคะ กะตัณหากามะก็ยังบ่ใค่สนใจ๋ 15 16 17 นะเข้าไป ก๋ำลังภายใน เริ่มไวจะเป๋นบ่าว กึ๊ดหาทางเพศละกะกิเลสนะ อารมณ์มากึ๊ดหาเต้าหลังคน กึ๊ดหานมสองเต้า เจ้า บ่ากองจ้างซอ อายุ 18 19 อ้ายเติงใค่ได้เจ้าว่าเป๋นนาเมีย เอ๊ะ ถามแม่เปิ้นละยังตั๋ว สาว สาว ต๋อนนี้สาวจ้างกะจะหนาว จ้างส่งอ้ายมากึ๊ดนาเถิงแคว ตั๋วเป๋นสาวจ้างจะหนาวค้อน หนาวเนื้อห่มเนื้อ มันก็ยังหาย ถ้าหนาวนอกร่างกาย ผิงไฟกะฮ้อน เอ็นแล จีบ บ่าเดี่ยวนี้หาฮ้อน หนาวลมละจะต้องห่มผ้า เอาละวะ หนาวหน้าหิงไฟมันก็หาย แต่ วาน น้องบ่าเดี่ยวมาหนาวหัวใจ๋ หนาวนอกก็หนาวในก็หนาว เคาะหนาวคอน เดือนสี่หนาวหน้า เดือนห้าหนาวมือ จ๊ะจ๊ะจ๊ะ อื้อหือ ว่าจะใดมันเดือดร้อน บ่าเดี่ยวฟังคำ อี่น้องบ่มีกู้กม มันอะหยังมางอมมาคนเดียว จะได้หัวหมาแหมละ ฮะ โอ้ บ่หื้อเฮาละ มาแบ่งคนเกิดหน่อย หนาวลมแล้วจะต้องห่มผ้า หนาวหน้าหิงไฟมันก็หาย บ่าเดี่ยวฟังคำ อี่น้องมันหนาวหัวใจ๋ หนาวนอกหนาวใน หนาวเคาะหนาวคอน เดือนสี่หนาวหน้า เดือนห้าหนาวมือ ก็หนาวใต้สะดือ ก็ว่าจะใดมันเดือดร้อน อ่ะ บ่เฮ้ย ไปเลย สะดืออย่างงัวใค่หื่นน่ะ ก็ว่าจะใดมันเดือดร้อน อ่ะฮะ อันนั้นบ่ใจ้เดือดร้อนเหรอเจ้า ถ้าหนาวว่าลูกมาใส่เนื้อ เออ มันเดือดร้อน ก็ตั๋วอี่น้องมามีผัวรักกะเตียมขวัญ มาวันนี้ป้อเลี้ยงเอาว่ามาปั๋น รางวัลเปิ้นได้เอาว่ามาบาฝาก อันนี้ก็เป๋นรางวัลน้ำใจ๋ ปันแม่นึ่งใบ ใจ๋บ่ตกอกบ่ขาด น่าเป๋นรางวัลปันแม่สาวบัดได้ก้าก็ฟังคำ ฟังคำคนเดียว อันนี้อ้ายภูมิพัฒน์นี่ เดือนสี่เดือนสาม กิ๋นบ่าขามมาเกิ้งไข่ เกี่ยวข้าวใหม่อุ่นใจ๋ใส่ข้าวหลาม ถ้าหนาวต้องของสงวน ตรงตะส่วนสำคัญ ปี้น้อยศรีวรรณ จะไปแป๋งนาเต้ เดือนสี่หนาวหน้า เดือนห้าหนาวมือ ถ้าหนาวลุ่มใส่ดื้อ กู้มันอยู่เพ โอ้ กู้อยู่เพกะ นึกว่าอยู่ปุ้น อุ้ย ลื่นนะเว้ย แม่ญิงผ่อป้อจายก็ความหมายมันมีนัก บางพ่องก็น่าฮัก บางพ่องก็เฉยเฉย ป้อจายบางคนบ่น่าสนก็เหียนเลยก็ผ่ออย่างกะเทย บ่น่าเอ่ยน่าอวด หล่อเหลาเอาก๋านแบบล่ำสันใหญ่สูง ป้อกางเก๋งตุงก็ป้อโนสวดสวด แม่ญิงผ่อป้อจาย เขาก็หมายต๋าหวด ผ่อตัดจรวดยาวยาว ต๋าซวกต๋าแซ่อีนี่ ก็แต๊กั๋นเนาะแม่เนาะ เขียมตี้ผ่อ เก๊าเปิ้งไปเตียวก็ฮ้องบ่เหลว ผ่อเปิ้นนะเก๊าว่ากิ่วกะไป เปิ้นบ่มีเงินจ้างเขา ผ่อตัดรูปร่าง ล่ำสันใหญ่เยียว บ่าวผ่อหาสาว มันผ่อหาเหน่าหาโคน ก็สาวผ่อหาบ่าวก็ผ่อกะตัดกว้างขา ผ่อตัดบอกผู้ยามันม่อนออกมาก็งง เดี๋ยว เดี๋ยว ก็ผ่อตัดก้าอันนี้ ป้อจายผ่อแม่ญิง ผ่อตั้งตี๋นเถิงเข่า ผ่อแข้งผ่อเข่า ผ่อหลังเต้าจ๋นปน ผ่อแข้งอะผ่อขาอะผ่อหากะตังอะบนอะบน โป๊กเอวกลม ต๋าคมอะนมเต่ง ห้างเงาขาวสูง หุ่นเหมือนนางงามมาดังอะดงอะผมมาดังมาสองอะปังอะนวลเข่ง สะโพกบานเบิก อกเถิงเบิกบานเล่น ฮ้อนแล้วใจ๋เต้น ขลูบเล่นเสียก็ เฮ้ย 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 ย่อ ย่อ มันนับได้นับลูกนี่เนาะ ปันไตใค่เอาเข้านืดนืด เกิดมาหน้ามืด ผ่ออะหยังเติงบ่หัน ถ้าใค่ได้ยุบ ใค่เติงละบ่ตัน ใค่ยุบนมกำ ใค่ก๋ำนมน้อย ใค่ปืดกระโปรง แล้วจะกางเกงใน จะป่อยหัวงูไส้ ไหลเข้าในต๊องน้อย จิม กั๋นไหลเข้าในต๊องน้อย ก็คนอ้ายมาถามเอา ข้าบ่าเนาจะแอ๊ะ ก็คนเข้ามาแม่แม่จะไปกั๋วใผขาง เพราะน้องฟังคำก็มันเป๋นของสันฐาน ก็มันบ่มีใผขาง ใผข้องใผเกี่ยว ก่อนฮักแล้วบ่ถามตังคืน กั๋วปี้อ้ายจะลืมอู้แล้วมันจ้างเบล ก่อนอ้ายจะเอาเอาเหีย บ่าเดี่ยวบ่าถ้าจะเกี่ยวหาใผจะมา อุ้ย คือตะวันมันลงเวย ๆ ก่อนอ้ายอยู่ในโหน้องจะบุกบนนั่นนะ ก่อนอ้ายอยู่ในถ้ำให้น้องก็เติงจะโตยหา ก่อนจะเอาน้องไปเป๋นภรรยา จ่ายก้าผีมาก็บ่ได้เต้าอั้น ก่อนอ้ายเปิงอก ก่อนอ้ายเปิงใจ๋ ก่อนจะได้ป้อจายก็ยังบ่หมายน้องจัน ใจ๋เย็นๆ ชิม มาติดประจ๋ำน้องไว้ ใจ๋เย็นๆ ละว่าก่อนนะน้องน้องอะ เงินนะอ้ายพร้อมมาอ้ายจะรีบมาไปขอ ฟังคำมาน้องจงตั้งต๋ารอ จ้ะ ถ้าเงินนะอ้ายปออ้ายจะไปขอแต่ง อ้ายเยียะกะนาปี๋ขอเข้าสมัครขอ อ้ายเยียะกะนาดอปี๋นี้น้ำแล้งอะ แม่วันนี้ไอ้สีวันก่ำลังสวยเหลือก็ก่อนนะน้ำโบยเก้าดำไปเด้ ว้าย แม่แดดไล่โคตรเข้ามานี่เนาะ ไอ้จะแก่จะขายเงินนะทุนนะก็บ้านนอก มีก้าทุนความรักงบประมาณเป๋นแสน หากิ๋นตั้งสองวันอะยังมาแก่น มันบ่มีเงินแสนเหมือนปี้น้องอะจาวบ้าน ก้าก็บ่รวย ไข่ก็บ่รวย ก้าพริกก็บ่รวย ก้าเกลือก็บ่รวย ก้ากะปิก็บ่รวย ก้าห้าก็บ่รวย หัวเน่าก็บ่รวย จะไปนั่งรอ เฮ้ย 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 ตบปากนะ อี่ตบปากเนาะ หยุด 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 โอ้ย เดี๋ยวนี้ มาเล่นตบปากกูอี่หยัง อ๋อ ก้าอะหยังก็บ่รวย หัวเน่ายังบ่รวย อี่แม่ จะไปนั่งขายหยัง ก้าพริกก็บ่รวย ก้าเกลือก็บ่รวย ก้าห้าก็บ่รวย ก้ากะปิก็บ่รวย ก้าถั่วเน่าก็บ่รวย จะไปนั่งลอกตอกสานก๋วยก็ถ้าจะรวยเงินล้าน เออ ตะกี้ยังบ่ว่า มันอ่อยตะกี้เว้ย สมมุติบางเขามีน้องเขามีเงินล้าน น้องจะโดนตั้งใจ๊เงินต๋ามประสงค์ จะอาบน้ำแร่ จะแช่น้ำนม มีน้องจะซื้อยกทรงกระป๋องน้ำบ่ต้องใส่ ถ้าฉันรวยจะสวยให้ดู รับรองเลิศหรู เอาอย่างนางสาวไทย นมไม่โตหมอทำไม่ได้ นมไม่โตหมอทำให้ได้ จมูกไม่โด่งหมอก็ทำไม่ได้ จมูกไม่โด่งหมอก็ทำให้ได้ แก้วต๋ามันบ่โตหมอก็เยียะหื้อได้ แก้วต๋ามันบ่โตหมอก็เยียะหื้อได้ นี่น้องจะเปลี่ยนผัวใหม่เอาวันไหนสัก 20 คน โอ้ บ่ได้หลับได้นอนแล้วกะอี่เฮ้ย ถ้าฉันรวยจะสวยให้ดู น้องจะจี้หูเอาเป๋นหูตำก๋าง ก่อนอี่น้องมีเงินหงเงินถัง จะซื้อจี้หูสองหูเต้าอั้น ก้าก็บ่ดี ขายก็บ่ดี น้องจะนั่งขาย ฮะ หวีมันฮู้ก่อป้อ อี่ ขายหวีอัน 5 บาท มาได้จะได้อยู่เฮือนหลัง 5 ล้านครับเปิ้น ขายหวี กิ๋น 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 กิ๋นน้ำ อัน แม่เลี้ยงเปิ้นว่าถ้ากิ๋นน้ำบ่ได้เปิ้นบ่หื้อสักบาท กิ๋นน้ำบ่ได้บ่หื้อสักบาท เออ จะเอาใหญ่เอาแหละ เอาตี้มันไปปวกบ่แม่ อะหยังเยี่ยวอะ โอ๊ย น้ำส้มปล่อยอะ อ๋อ ถ้าเป๋นปวกแล้วมีเยี่ยวนะ ไอ้ มาอัน ปัสสาวะเอ้ยก็ได้เหรอ เอ๊ะ อะหยัง ก้าอะหยัง ฮะ ก้าก็บ่ดี เจ้า ขายก็บ่ดีอะ ก้าก็บ่ดี อ่ะ ขายก็บ่ดี ไปขายลอตเตอรี่ก็ถ้าจะมีเงินล้าน อันเนี้ยปันเลย อันนี้ปันเลย ขายบ่ได้ก็ซื้อตั๋วเก่าเนาะ เออ มาขายลอตเตอรี่ มาแล้วแม่เลี้ยง ถ้าจะมีเงินล้าน บ่าเดี่ยวกั๋นแลงวันมาแน่ฮะ ของแม่เลี้ยงไอ้หัง เปิ้นจะหื้อไอ้สีวัน จะเอาอะแก้วคืนละเลยไอ้น้อง เปิ้นบอกอะหื้อกิ๋นนะจนนะหมดนะแต่ เมื่อฝนบ่ตกบ่ฮู้เฮือนนะเป๋นป่อง เจ้า อันนั้นเปิ้นปันฟังคำอี่น้อง ตั๋วปี้น้อยสีวันแม่ก็ได้แหมน้อง เอ๊ะ ฟังคำสู่จะกิ๋นสองแก้ว เป๋นน้ำแล้วจะไปแป๋งใจ๋ใค่ เปิ้นบ่ดักกระจุมผู้มาช่วยตัวมางาไหว ป้อเลี้ยงอะเปิ้นจะปันหื้ออี่นายสองแก้ว ตั๋วปี้น้อยสีวัน ไอ้ได้กิ๋นแก้วเดียว ไปบ่ปอมีใบเขียวเน่อฟังคำอี่น้อง เดี๋ยวก่อนเน่อ ก็ได้ใบเขียวก็สีวันนะ ปี้น้อยก็ฟังคำสาวน้อย เฮาก็ได้เหมือนกั๋น อันนี้แล้วเนาะ เฮาจะบอกหื้อฟัง ปี้น้องจาวบ้านเปิ้นฮ้องว่าน้ำส้มป่อย ของก็ปี้น้องกำเมือง ก็มาแอ่วมาเลิง ก็ปี้น้องอะเตไทย ขอบคุณกะตังตั๋วปี้อ้าย ตี้เอาก็รางวัลนะ โพสต์แถวน้ำล้ำ อ้าย กิ๋นแก้วเดียวได้เมาอีกเว้ย บ่าเดี่ยว ตั้ง คุณป้อเลี้ยงเปิ้นนะ เติงบ่กั๋วเสี้ยงก็เอามายื่นหน้าผาก เอาได้แล้ว มีเติงสีเขียวพร้อมกับน้ำมาลำลำ น้ำมาส้มป่อยเอามาหื้อข้าเจ้า ขอขอบคุณกั๋นนักกั๋นนักกั๋นหลายหลาย กับน้ำจิตน้ำใจ๋ บ่ไผบ่เตี้ยงบ่เต้า โอ้ จื้นมาหน่อยเลย ลอย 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 กิ๋นเหล้าบ่าเดี่ยวไอ้มันจื้น กิ๋นก๊กตี้นึ่งเป๋นหน้าจื้นต๋าหวาน ก๊กตี้สองก๊กป้อเมียจัง ก๊กตี้สามแม่เมียด่า ก๊กตี้สี่เป๋นหน้ามึนต๋ามึน หลงหลงลืมลืม บ่ฮู้หลังฮู้หน้า บ่ากองเฮากิ๋นนะ ก้อยว่าก๊กตี้ห้ามันเป๋นก๊กสันห้า มันเป๋นก๊กสันมุ้ย น่าด่า ก๊กนึ่งกิ๋นมอกแอ่วงาน ก๊กสองก๊กสามเติมบ่างอมบ่าเหงา ก๊กตี้สี่กะอาก๋านกะเริ่มเมากะหายงอกหายเหงา จักลาบจักเข้า ก๊กห้าจักปาหื้อเสีย ก๊กห้าจักปาหื้อเสีย ต้องขอบคุณแม่เมียว่าน้องจ๋าพี่มา ป้อสุบอก อิ่ม และน้องจ๋าพี่มา ปี้ไอ้ศรีวรรณไปนำในนำเลิศก็เข้าแก้วตี้นึ่งก็หน้าจื้นต๋าหวาน แก้วตี้สองก็แก้วป้อเมียจัง แก้วตี้สามก็แก้วแม่เมียด่า แก้วตี้สี่บ่มีก็ปัญญา ก็เป๋นอันคิงก็เป๋นอาหารก็อวดเก่งอวดกล้า พอมากิ๋นกั๋นเหล้าแก้วตี้ห้า อ้ายบอกว่าเป๋นสันผ้าสันมุย บ่าเดี่ยวนี้ลงไปแถวไหน ฮู้คิงหมดนะแม่ ศรีวรรณจะมาอิงเติงเมือง ขอสูจะไปซะ ขอจะไปทำเฉย มาผ่อปี้น้องเฮาก็ขอลวดเกย จะไปทำหื้อยุ่ง บ่าเดี่ยวแม่ญิงข้าก็ได้รางวัล เพราะอี่น้องฟังเขาก็มันมีแมงอี่ยุ่ง